안녕하세요. 레고를 사랑하는 브릭튜브입니다. 자, 제가 영상을 스톱모션을 어떻게 찍는지 궁금하시는 분들이 많을 것 같아서 한번 영상을 찍어보도록 하겠습니다. 참고로 노편집이고요. 편집 안 하고 그냥 싹 다 해도록 하겠습니다. 좀 영상이 지루하시다면 좀 건너뛰어도 좋지만 못 들으실 수도 있으니까 뭐 건너뛰셔도 되고 뭐 안 건너뛰셔도 되고 이거는 뭐 제가 상관할 바 아니죠. 아무튼 알려드리도록 하겠습니다. 일단 저는 이렇게 생긴 판자였습니다. 거창하게 큰 거는 좀 만들기 힘들잖아요. 그래서 저는 대부분 그냥 평범한 스톱모션 뭐 배경이 필요 없는 막 예를 들어서 뭐 어디 우주에서 막 하는 그런 거 아니면은 이런 판자를 씁니다. 어떻게 쓰냐면 이런 거 궁금하실 것 같아서 이런 판자를 옛날부터 썼던 방법입니다. 얘를 여기 사이에다가 이렇게 뿅 그러면 이렇게 딱 고정이 돼버립니다. 네, 지금 동생이 지금 아래에서 피아노를 치고 있습니다. 네, 양해해 주시기 바랍니다. 네, 그리고 네, 이게 제 카메라, 저는 카메라를 쓰거든요. 이 카메라. 그래서 이 핸드폰으로 사용하시는 분들은 아닐 수도 있겠지만 저는 이 익서스 이거 뒷광고 아닙니다. 아무튼 익서스 185. 네, 익서스 185 씁니다. 네, 굉장히 오래 썼어요. 진짜. 이걸로 저희 거의 영상 거의 다 찍었습니다. 네. 그런 뭐 라이브 같은 거 말고 빼고는 대부분 다 이 카메라로 찍었습니다. 제가. 참고로 지금 찍고 있는 카메라 이 익서스 185입니다. 제 동생 겁니다. 네, HD라고 써 있고요. 네, 아무튼 네, 이거를 여기에 정확하게 고정돼서 안 움직입니다, 이게. 네. 안 움직이는 게 스톱모션에서 중요하잖아요. 그러니까 할 때는 이렇게 딱 빼 가지고 여기 이렇게 바꾸던가. 네, 한번 스톱모션을 이제부터 본격적으로 찍어보도록 하겠습니다. 참고로 오늘 새로 작업실을 옮겼습니다. 저희 다락방입니다. 네, 그리 아늑해 네, 아무튼 네, 여기서 마음대로 펼쳐갖고 쓸 수 있습니다. 얘는 뭔가 살짝 네, 여러분 생각하시는 것 같이 생긴 네, 이렇게 당기면 줄어드는 겁니다. 네, 솔직히 이거 별 쓸데가 없어요. 그러니까 왜냐면 이게 너무 엉켜가지고. 아무튼 자, 오늘의 주제는 이 집 안에 있는 녀석입니다. 이 집은 아직 설명 안 했죠. 네, 보신 분들이라면 모르겠다. 아직 업로드 안 했으니까 보신 분이 없겠죠. 네, 이 집은 조만간 할 예정입니다. 네, 저도 정확하게 모르겠습니다. 아무튼 이 집을 열어서 이 친구를 꺼내줍니다. 전 애칭으로 셜록 홈즈라고 부릅니다. 그냥 그 이유는 나중에 이 영상이 올라오면 알게 되실 겁니다. 혹시 보고 싶으시다면 더보기란을 참조해주세요. 저 아직 영상 안 올라와 있다고 써 있을 거고 있으면 링크가 달려 있을 겁니다. 네, 아무튼 보도록 하겠습니다. 일단 먼저 이 카메라를 켜줍니다. 네, 그리고 여기다가 이렇게 딱 고정을 시켜줍니다. 보이시죠? 그리고 자, 이 통 스톱모션에서 가장 중요한 통입니다. 이 통하고 또 어디 있냐? 저런 물건들을 담아둔 통이 있습니다. 이게 통이라고 하기보다는 살짝 비닐봉투라고 하는 게 맞는데요. 이 살짝 뭔가 반찬통, 이 반찬통을 이용하고 있습니다. 죽이나 뭐 그런 거 사면 주는 건데요. 여기다가 이렇게 물건들을 담아둡니다. 자, 그러면 이거 저번 스톱모션에 썼던 총입니다. 총 스톱모션. 이렇게 물건을 담아놓으면 쉽게 뭔가를 정할 수 있습니다. 네, 그거 참 피아노 엄청 세게 누르게 되네. 네, 아무튼 여러분 보시는 대로 그냥 계속 추가가 됩니다. 그냥 뭐 예를 들어서 내가 바나나를 발견했다고 이거 마음에 들어 그럼 넣는 겁니다. 네, 오늘은 뭘로 스톱모션을 찍어볼까요? 네, 근데 이게 저도 실시간 하고 싶었는데 이게 저 실시간은 태블릿밖에 안 돼가지고 태블릿은 좀 화질도 떨어지고 해가지고 업로드하는데도 영상이 시간이 엄청 걸리더라고요. 그래서 어차피 예고를 안 하고 하면은 사람들이 많이 참여를 못하니까 왜냐면 한참을 기다려 들어오잖아요. 그러니까 알게 되니까 그러니까 그냥 이대로 찍어보도록 하겠습니다. 네. 참고로 이거는 실시간으로 걸어놓을 예정이고요. 네, 이 찍을 영상이나 뭐나 네, 아무튼 실시간으로 걸어놓겠습니다. 그러면 뭐라도 소통이라도 할 수 있으니까 저는 그런 게 좋더라. 아무튼 자, 뭘 사용해볼까요? 네, 이걸 사용해볼까요? 근데 저는 보통 스톱모션 뭔가 내가 그냥 찍고 싶은데 뭐 할 게 없어 뭘 하지 뭐 이러면 솔직히 그냥 아무것도 없이 찍습니다. 네, 그냥 스톱모션 할 때 도움이 될 것 같아서 보여드린 거고요. 네, 여기서 초점을 저는 여기에서 P에서 이걸 쓰시는 분들을 위한 겁니다. ISO를 100으로 맞추고요. 그리고 화이트 밸런스는 태양광으로 맞춥니다. 그리고 측광 방식은 중앙 축점 평균 측광입니다. 솔직히 저도 잘 몇 년 동안 썼는데 다 기능이 뭐 이해가 안 된 것도 있는데 아무튼 이렇게 써야지. 네, 그렇습니다. 참고로 저는 까만색 옷을 입고 있습니다.
네. 네, 레고홀릭님 잠깐 인용해 쓰겠습니다. 레고홀릭님 영상에서 광고 아닙니다. 네, 레고홀릭님이라는 분의 영상에서 그분이 스톱모션 뭔가 잘 찍는 방법을 올리신 적이 있는데 그 중에서 제가 제일 쓸데 있다고 생각하는 건 이 검은색 옷 입기입니다. 그리고 이 조명이 뒤에서 비치면 안 된다는 겁니다. 그러면 그림자도 비치죠? 네, 그림자가 비치죠. 게다가 사람도 비칩니다. 그러니까 제대로 비치기만 하면 사람도 비쳐요. 그러니까 이거 주의해 주시면 좋겠습니다. 핸드폰은 그 레고링님 말씀하신 것처럼 이어폰 그런 걸 이용하면 되는데요. 네, 이어폰을 이용하면 되는데 저는 이게 카메라니까. 네, 아무튼 시작해 보도록 하겠습니다. 일단 여기 위치에서 정확한 위치를 잡아줍니다. 이게 딱 중앙에 두는 게 좋더라고요. 아무튼 원하는 위치에 두고 찍어보도록 하겠습니다. 자, 무엇을 찍을까요? 인사하는 걸 찍어보겠습니다. 자, 네, 이제 한번 찍어보겠습니다. 참고로 한번 찍을 때는 한 자세로 찍어야 합니다. 제가 지금 이렇게 부동 자세에 있거든요. 막 이렇게 이렇게 하고 살짝 이렇게 놓고 찍으면 안 됩니다. 그러면 여기 다 비치는 수가 있어요. 여기 보세요. 머리 보면은 여기 안 보이시나요, 카메라? 네, 아무튼 여기 지금 손가락이 다 이렇게 비쳐 보입니다. 네, 계속 찍어보겠습니다. 참고로 스톱모션 보면은 프레임 그런 거 쓰잖아요. 근데 여러분은 다른 걸 쓰시는데 저는 이래서 좀 더 프레임만 높이면 좋을 것 같네요. 그런 댓글이 달립니다. 네, 프레임은 맞습니다. 근데 저는 프레임을 안 씁니다. 이게 무슨 개똥 같은 소리냐 하면은 죄송합니다. 네, 그게 무슨 소리냐 하면은 이게 제가 쓰는 게 여러분이 생각하시는 그 프레임 맞춰서 하는 게 아닙니다. 네, 조금 이따가 보여드리도록 하겠습니다. 저는 밀리세컨으로 씁니다. 밀리세컨. 그러니까 1초에 150장. 아무튼 그런 거죠. 저 정확하게 이해를 못했는데 아무튼 무슨 밀리세컨이라고 써 있는데 그게 보면은 제 카메라는 150 밀리세컨입니다. 그러니까 네, 아무튼 보여드리겠습니다. 뭔 말인지 이해 못하시겠죠? 네, 계속 찍어줍니다. 참고로 지금 7분 제 생각에 한 12분 정도 걸릴 것 같은데요. 네, 그래도 양해주시고 봐주시기 바랍니다. 길다 그러시다면 건너뛰셔도 되지만, 네, 어제 찍었던 다양한 스톱모션들입니다. 이거 지금 업로드를 기다리고 있는. 네, 어디 한번 보겠습니다. 저는 이 버튼을 꾹 누르고 있어주면 알아서 됩니다. 꾹. 네, 이게 이렇게 됐습니다. 그러면은 일단 카메라니까 일단 먼저 전원을 꺼줍니다. 네, 전원은 수동으로 됐습니다. 이게 렌즈가 이게 좀 너무 많이 써가지고 원래는 자동인데, 네, 일단 옆에다 두고요. 자, 이제 저는 노트북으로 합니다. 노트북을 열어줍니다. 네, 그리고 크롬을 열어줍니다. 참고로 저는 원래 편집을 많이 하는데요. 이거 뒷광고 아니고 그냥 정보입니다. 밴믹스를 씁니다. 밴믹스 좋습니다. 네, 진짜 돈 내고 하는 것보다 좋아요. 후원하고 싶은 생각이 들긴 한데 제가 좀 막 쓸 수 있는 이게 돈이 아니라서. 네, 저는 이렇게 모아뒀습니다. 다양한 거 모여져 있는데요. 저는 애니메이티드 GIF 메이커를 씁니다. GIF 하면은 음짤 아시나요? 음짤 옛날에 유행했었던 건데요. 네, 아무튼 음짤 만들기입니다. 대강. 그래서 일단 이 메모리 카드를 빼가지고 메모리 카드 삽입란에 넣어줍니다. 근데 쟤도 오래돼서 그런지 잘 익히진 않더라고요. 네, 여러분께 편집을 안 하기로 했으니까, 네, 왠지 모르게 메모리 카드를 잠가야 잘 되더라고요. 왜 그런지는 저도 모르겠습니다. 됐고, 네, 많이 찍었죠. 근데 이거 중에서
오늘 날짜를 찾겠습니다. 오늘 날짜 2월 24일. 네, 오늘은 2월 24일입니다. 참고로 오늘 찍은 거는 이것밖에 없습니다. 참고로. 네, 그러면 이거를 여기서부터 죄송합니다. 네, 얘를 선택해가지고 Shift 누르고 쭉 내려가서 끝까지 해주면, 네, 아시겠죠? 다 아시나요? 그러니까 하나를 선택하고 누르고, 그리고 하나를 선택한 다음에 누르고 내려가서 거기까지를 누르면 거기까지 선택이 됩니다. 아시는 분 있습니다. 근데 저는 노트북을 이용해가지고, 네, 지금 여기 되고 있다고 써 있습니다. 네, 여기 GIF 메이커입니다. ME 주소는 이렇게 되고요. 광고 아닙니다. 근데 처음에는 여기 보세요. 제가 말했던 겁니다. 여기 보면은 잘 보이시나요? 500ms이라고 써 있습니다. 근데 제 카메라 속도는 150ms입니다. 그러면 아까 전에 보셨던 똑같은 속도로 보실 수 있습니다. 네, 됐습니다. 그리고 저는 처음에 크리에이트 GIF 애니메이션을 눌렀거든요. 이거 누르시면 안 됩니다. 네, 이거 누르셔야 합니다. 그래야지 비디오가 나옵니다. 네, 이거 하면 좀 살짝만 기다리셔야 합니다. 그리고 네, 이런 거는 여러분 아시나요? 뭐 컨버트 사이즈, 뭐 사이즈도 정할 수 있고, 뭐 스피드 이건 아시죠? 네, 밀리세컨입니다. 암튼 그러니까 저보고 막 프레임을 살짝 높이면 좋을 것 같다. 근데 프레임이 저는 이걸 씁니다. 밀리세컨. 근데 저도 정확하게 일을 못하겠는데, 뭐 아니면 그냥 대강 살짝 내려주고, 네, 그러면 됩니다. 올리고 싶으면 숫자를 더 크게 쓰면 올리면 됩니다. 그리고 1은 제일 빠른 겁니다. 그러니까 1로 가서 점점 숫자가 작아져서 더 빨라진다고 보면 됩니다. 네, 이걸 쓰실 경우에. 그 다음에 이 뮤직 URL, 그러니까 이 링크를 붙여놓으면 된다는 소린데요. 네, 유튜브 올리라고 써있는데 이거 저 해봤는데 잘 안 되더라고요. 그리고 이거 리핏 타임이니까 다시 반복이라는 뜻입니다. 몇 번 반복을 하냐, 영상을. 그거입니다. 근데 저는 반복을 안 할 거기 때문에. 그리고 위에서 두 번째 다운로드 디스 비디오를 눌러줍니다. 이걸 다운로드 한다는 소리죠, 한마디로. 그리고 바탕 화면에다 그냥 넣어줍니다. 뭐 이름은 뭘로 할까요? 그냥 인사로 하겠습니다. 인사. 한 손으로 하고 있어가지고. 그 다음에 저희 브릭튜브, 그러니까 어머니 계정이었는데 이제 저희가 점령을 하고 있습니다. 이제 아무튼 가줍니다. 왜냐하면 아시다시피 어린이는 튕기기 때문에 만 13살인가까지 제가 일단 13살이 안 돼가지고 탭을 열어줍니다. 그러면 여기에 저희가 자주 쓰는 유튜브가 나옵니다. 네, 이때 들어갈 때 느낌이 너무 좋습니다. 뭐 무슨 다른 분들이 무슨 영상을 올렸을지도 기대되기도 하고 뭔가 그런 것도 있어요. 네, 와 200 기념. 네, 오 대바님. 네, 홍보 아닙니다. 지금까지 계속 나오는 거. 네, 샤크필름님 뭐 이런 거. 네, 참고로 다 보고 있으니까 네, 다 댓글은 못 달더라도 네, 그렇습니다. 그리고 유튜브 스튜디오로 들어가줍니다. 이건 솔직히 유튜브 하시는 분들은 누구나 아시리라 믿습니다. 아마도 여기서 올려도 되긴 한데 아무튼 자 기다려줍니다. 들어갈 때까지. 자 33명. 누군가 구치를 했나봐요. 구독 취소를 했나봐요. 그래서 원래 35명인가였는데 2명이 감소했습니다. 네, 제 잘못일지도 모르겠습니다. 네, 한동안 그 작품을 안 올렸기 때문에 네, 그 이유에 대해 설명을 해보도록 하겠습니다. 제가 집에서 하는데 어머니가 처음에는 그 레고 작품을 만들어서 올리는 것인 줄 알고 막 네 해가지고 한동안 네 반대를 하셔가지고 한동안 못했습니다. 레고 스톱모션 유튜버는 거의 누구나 겪어본 일이라고 생각을 하고 있습니다. 뭐 아닐 수도 있겠지만 처음부터 지원해 주신다면. 아무튼 그래서 한동안 못 올렸습니다. 죄송합니다. 네, 찍어놓은 건 많은데 네, 그래서 한동안 못하기도 했습니다. 동영상 업로드 를 눌러줍니다. 여기까지는 누구나 아시죠? 그리고 뭐 파일 선택을 눌러서 하실 수도 있는데 저는 더 쉽게 그냥 얘를 끌어서 여기다가 넣어줍니다. 네, 다음에 편집하는 거는 다음에 영상을 찍어보도록 하겠습니다. 네, 지금은 편집할 시간까지 안 돼가지고 네, 자 이름은 그냥 인사로 해주겠습니다. 그냥 인사 그리고 그리고 저는 맨날 느낌표를 넣어줍니다. 저도 모르겠습니다. 그냥 살짝 뭐랄까요? 네, 그런 느낌이 있어가지고. 네, 그리고 여기 처리 완료됨이라고 써있죠? 저는 한번 재생을 시켜주겠습니다. 네, 잘 됐군요. 시청자에게 동영상이
뭐라고 쓰겠을까요? 그냥 테스트용이라고 쓰겠습니다. 그냥 인사입니다. 네, 됐습니다. 그 다음에 아래로 내려서 저는 태그를 붙입니다. 네, 초보, 네, 이제 기분 나빠하지 마세요. 그냥 초보, 저도 초보일 때는 몰랐는데, 네, 이거 아주 중요한 부분입니다. 네, 쳤을 때, 일단, 이게 샵을 칩니다. 일단 먼저 샵을 치고, 뭐 관련 검색어를 넣어줍니다. 예를 들어서 제가 여기 레고니까 일단 레고 쳐주겠습니다. 레고. 그리고 띄워야 됩니다. 하나 더 만들 때는 레고 샵. 그리고 또 뭐 브릭튜브를 쳐주시면 브릭튜브. 그리고 또 띄우고 스톱모션. 그리고 뭐 관련된 거 뭐 인사를 해주겠습니다. 이게 뭐냐 하면은 알려드리자면 쳤을 때 들어오는 겁니다. 그러니까 제 말은 여기서 레고 스톱모션 하면 관련 검색가 쭉 뜨는데 그게 나온다고 생각하시면 됩니다. 네, 자 미리 보기 이미지는 자기가 업로드를 할 수도 있는데요. 저는 살짝 구부려져 있는 이거를 한번 해보도록 하겠습니다. 네, 그리고 재생 목록은 여기 레고 스톱모션으로 해주도록 하겠습니다. 네, 당연한 건가요? 네, 아무튼 네, 아동용 아닙니다. 그리고 다음 동상 요소. 이거는 뭐 아시겠죠? 모르시는 분들 있으시면 지금 보고 계신 이 영상 댓글에다 올려주시면 감사하겠습니다. 그러면 다음번에 영상을 이걸 찍어보도록 하겠습니다. 네, 그리고 공개 상태. 자, 이거 모르시는 분들 많아요. 근데 저는 좀 자랑은 아닌데요. 네, 아무튼 그렇습니다. 일단 공개로 합니다. 저는 당연하죠. 일부 공개는 뭐 링크가 있어야 들어올 수 있고. 네, 근데 공개를 한 다음에 일단 인스턴트 어쩌고 이걸 누르시면 됩니다. 이걸 누르시면은 이게 살짝 그 아래 시작 아세요? 시작할 때 시작할 때 5분 전인가부터 딴딴 따라단딴 뭐 이런 노래가 나오면서 그걸 카운트다운 같은 게 됩니다. 네, 그리고 실시간입니다. 그리고 예약 아시리로 있습니다. 네. 아, 근데 모르시는 분들 많으시더라고요. 이거 공개로 설정한 날짜를 설정하고 하고 아주 쉽습니다. 근데 여기에서 이 프리미어 모시기로 하면은 이 시청자와 같은 시간에 볼 수 있습니다. 게다가 카운트다운이 표시가 됩니다. 여기 써 있습니다. 참고로. 네. 근데 그냥 예약하면은 그냥 뭐 다를 수가 있습니다. 이건 정확하게 모르겠는데요. 그냥 아무튼 공개를 해보도록 하겠습니다. 예약 말고. 왜냐면 지금 게시를 할 거니까. 그 다음에 게시를 눌러줍니다. 그러면 두두두두두. 네, 됐습니다. 게시가. 네, 그 다음에 저는 항상 확인을 해줍니다. 여기 들어가가지고 여기 이거 보이시나요? 유튜브에서 보기로 해서 자, 잘 됐나 확인을 해줍니다. 네, 잘 됐군요. 네, 이거 프레임 뭐 높이라 하실 수도 있겠는데 지금은 간단히 찍어봐서 네. 그 다음에 여기 제 영상이니까 한번 좋아해 주십시다. 그리고 여기 보면은 댓글 연계라고 써 있는데 가끔씩 내가 뭐 아무것도 안 했는데 이 댓글이 연계로 표시될 때가 있습니다. 액츄얼리 뭐 때문에 안 표시될 때가 있습니다. 그럴 때는 두 가지 이유가 있습니다. 첫 번째는 어린이 영상 아동용 동영상입니까 해서 아니오를 해야 됩니다. 그래야 댓글이 생깁니다. 아동용 영상을 누르면 유튜브 키즈에서 나올 거예요, 아마. 네. 그럼 아동용 영상이거나 하면은 여기에서 표시가 안 됩니다. 일단 댓글이. 그 다음에 두 번째는 무슨 이유에선지 댓글이 꺼져 있는 경우가 있습니다. 그럴 때는 그러니까 모바일로 이용해 줘야 됩니다. 모바일로 유튜브 스튜디오 앱이 있습니다. 그걸 설치해 가지고 위에 살짝 뭐랄까 펜 같은 버튼이 있거든요. 펜 같은 버튼을 누릅니다. 일단 영상에 들어가서 펜 버튼을 누르고 거기 고급 설정에서 고급 설정으로 들어갑니다. 그리고 아래 내려갈 건 없고 그냥 딱 보입니다. 댓글 허용이 있습니다. 그게 꺼져 있습니다. 네, 그래가지고 엄청 많이 먹었거든요. 아니 댓글 좀 보고 싶은데 댓글이 꺼져 있었던 거예요. 네, 뭐 이런 상황 많았습니다. 네, 이거 주의해 주실 점이 같고요. 네, 마지막으로 딱 하나 알려드리자면은 아무거나 싫어요가 있는 걸 아무거나 들어보도록 하겠습니다. 네, 뭐 싫어요 하는 거는
네, 저는 특히 막 기분 나빠하진 않거든요. 왜냐하면 그 사람이 싫다거나 뭐 별로 마음에 안 든다는 소리니까 제가 뭐 어쩌저쩌 할 건 아니니까요. 네, 아무튼 여기 보면은 자 이게 있습니다. 여기 보면은 여기 아래 이 표시가 있습니다. 저도 처음에 몰랐는데가 아니고 그냥 하자마자 알았습니다. 이걸 여기 살짝 갖다 대면은 3대 1이라고 써 있습니다. 그러니까 좋아요 3개, 싫어요 1개라는 뜻이죠. 그러면 3분의 1이 싫어요라는 걸 쓸 수 있습니다. 그럼 3분의 2는 좋아요라는 뜻이죠. 네, 다음에 엄청 유명한 거 한번 들어가서 보세요. 그러면 아래 뭐 몇천, 몇 대 몇에, 그러니까 거기는 3만이라고 써 있는데 하면은 그 자세한 숫자가 다 나옵니다. 네, 네, 이제 네, 저는 댓글을 굉장히 좋아합니다. 소통하는 걸 굉장히 좋아해가지고 네, 그러면 댓글을 많이 달아주시면 고맙겠습니다. 네, 그러면 저는 일단 여기서 끝마치는 게 낫겠고요. 네. 어차피 뭐 다음번에 또 이 강좌 영상 네, 또 찍어보도록 하겠습니다. 네, 그러면 영상 봐주셔서 감사합니다. 지금까지 레고의 사랑하는 브릭튜브였습니다.